啊，我哋今日係坐我哋今日去邊度？我哋會唔會玩到3日？我哋而家連埋架車上架船嗰度啦。係啊，呢度係邊度啊？我哋而家呢度就係喺 Queen's Cliff。係。我哋等上船啦，啲人開始上車啦。然後佢哋就可以 I don't know。唔係唔可以俾落車咁。係咯。Are they from one of those cars? Main entry is that way. Crazy， 真係㗎。係啦。But there's a security guard over there. 好緊張啊！咪落住我哋上船咯。Oh, that one. We're gonna be third last. 仲有成條車龍喺後邊。Yeah, 3. 呢個時候賣咗咗個 call。Get off now. Bye-bye. 呢面啊。 Your charger barely charges. Bruh. It's on 19%. 咁你用媽咪嘅先，你嘅媽媽。 No, it was 60. 你用媽媽。Bruh, 3% is crazy. Much faster。呢個 I 係 want to 快 use it 差 to charge 嚟。 my phone. You're welcome. We're gonna be actually last. I 唔 press. 好搞住先呢邊。 Oh, we're going. 我哋喺呢個碼頭上船啦，架車都上船啦，好緊張啊！我見到阿拉伯阿公有條鬚喺度啊，阿伯啲條鬚好長呢，你冇剃鬚啊？今朝早我哋上船啦，舅父架車上船啦，到我哋上船啦。係啊。我啲人如果好早嚟嘅話，就可以喺嗰度休息嘅應該。Can I have my portable charger? Oh, please return your car ready. Oh, can I have my charger? There you go. Hey, but my phone says 1%. 咁你不如我哋睇下哥哥表演呢一個拍攝嘅技術。各位觀眾請嚟到睇一睇張俾麗我哋上會唔會㗎？11點鐘我仲5分鐘。唔會，我哋已經排咗，我哋已經俾咗錢㗎嘛。係啊，睇下哥哥幾淡定，滋滋悠悠。That's fun。單車係免費嘅，係計人嘅啫。佢打尖啊！我投訴佢，我哋去消費者委員會度投訴佢。 There we go. 哎呀，咪路住啊！我哋上船啦，你食咗雲浪丸未啊？可唔可以唔夠位㗎？今日啦，我話件事俾你知啊！我哋呢個買手今日買咗嗰個金幣叫啦。後邊嗰啲人嘅。係啦，好緊張啊！係啊。應該仲未見我哋開車嘅。佢架車可唔可以唔夠位㗎？唔會嘅。今日咧就係4月咧12號，今日係星期6，係我哋3日2夜嘅飛程。我好緊張，因為上船啊，你知唔知道啊？上船咧會暈浪㗎。會咬㗎，咁樣㗎。OK。其實點解啲人會喺呢度上，即係有人咁樣行先？哎呀！我哋上咗船喎，好緊張啊！拍得咁前咪晒窿，但係有海景喎呢個位，再前啲，我
我哋上咗船，你睇下，我哋上咗船啦。係啦，睇車下，落車嘅時候睇車，我哋攞真嘅。我哋要落車㗎。I don't know，睇一份先。唔好落車先啦，B B。落車應該係落車。落車啦，係啊，佢哋上去坐㗎啦。啊，係啦。